హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు? నేనైతే చాలా బాగున్నానండి. వెల్కమ్ బ్యాక్ టు స్మార్ట్ మీ బాగు వ్లాగ్స్ అండి. ఈరోజైతే కద్దుకు ఖీర్ చేస్తున్నానండి. కద్దుకు ఖీరు చూసారా, 2 లీటర్స్ పాలు తీసుకున్నానండి. దీంట్లో సగ్గుబియ్యం వేసుకున్నానండి. రాత్రి నానబెట్టుకున్న సగ్గుబియ్యం వేసుకున్నానండి. సొరకాయ తురిమి తీసుకున్నానండి, అది ఉడకబెట్టుకున్నానండి. కాజు బాదము పేస్ట్ చేసుకున్నానండి. ఇది కాజు బాదం పేస్ట్ అండి. ఇది ఖోయా పేస్ట్ అండి. ఇది ఖోయా పేస్ట్, ఇది కాజు బాదం పేస్ట్, ఇది బియ్యం అండి. బాస్మతి రైస్ అండి. ఇవి బాస్మతి రైస్ అండి. కొన్ని అంటే ఒక సగం గ్లాస్ అండి నానబెట్టుకున్నాండి. మార్నింగ్ లేసి నానబెట్టుకున్నాండి. కాజు బాదం అయితే రాత్రి నానబెట్టుకున్నాండి. పొట్టు తీసుకొని బాదం పొట్టు తీసుకొని పేస్ట్ చేసుకున్నాండి. ఇది పేస్ట్ తీసుకున్నాండి. ఈ 2 లీటర్స్ పాలు తీసుకున్నాండి. పాలలో సగ్గుబియ్యం వేసుకున్నాండి. ఈసారి మొత్తం వీడియో క్లియర్గా తీద్దామనుకున్నానండి. ఏదో అసలు నాకు వీడియో సరిగా తీయడానికి రావట్లేదండి. ఓకేనా? దీంట్లో బియ్యము పేస్ట్ చేసుకున్నాం కదండి. బియ్యం పేస్ట్ చేసుకునేటివి మనం వేసుకుందామండి. ఓకేనా? బియ్యం పేస్ట్ చేసుకునే బియ్యం దీంట్లో వేసుకున్నాం కదండి. అవి ఒకసారి కలుపుకోవాలండి, లేకపోతే ఉండలు కట్టేస్తాయండి. వేసేటప్పుడు దీనికైతే కద్దుకి ఖీర్ చేసేటప్పుడు అయితే ఇక్కడి నుంచి పక్కకి కదలడానికి లేదండి. లేదంటే ఉండలు మొత్తము ఇట్లా ఉండలు కట్టేస్తాయండి. కలుపుతూనే ఉండాలండి. ఓకేనా? కొంచెం బియ్యం పేస్ట్ ఉడికేదాకా అండి. ఉడికిన తర్వాత కద్దు మనము తురిమి పెట్టుకున్నాం కదండి, ఉడకబెట్టి పెట్టుకున్నాం కదా, అది వేసుకుందామండి. ఉడకబెట్టుకున్నాం సొరకాయ తురుముది ఇట్లా వేసుకుందామండి. కలుపుతూనే ఉండాలండి. ఇక్కడి నుంచి పక్కనే కదలడానికి లేదండి. ఈ కద్దుకు ఖీరు కొంచెం చిక్కబడాలంటే ఫైనల్లో మనము కొంచెం పల్చాగుందంటే దాంట్లో నుంచి కార్న్ఫ్లోర్ పౌడర్ ఒకటి 2 స్పూన్ 1 స్పూన్ కార్న్ఫ్లోర్ పౌడర్ వేసుకొని కలుపుకొని దాంట్లో వేసుకున్నామంటే థిక్గా అయిపోతుందండి. ఓకేనా? చాలా బాగుంటుందండి కద్దుకు ఖీరు. మనము చల్లగా తిన్నా టేస్ట్గా ఉంటుంది, వేడిగా తిన్నా టేస్ట్గా ఉంటుందండి కద్దుకు ఖీరు. మా పిల్లలు మొన్న బంధువులు వచ్చినప్పుడు కద్దుకు ఖీర్ చేసినామండి. మా పిల్లలు సరిగా తినలేదంట అనేసి మళ్ళీ తెప్పించి మళ్ళీ చేస్తున్నా అండి కద్దుకు ఖీర్. ఓకేనా ఫ్రెండ్స్? నా వీడియో నచ్చినట్టయితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేయండి, పక్కనున్న బెల్ ఐకాన్ని క్లిక్ చేయండి. ప్లీజ్ ఫ్రెండ్స్, సపోర్ట్ చేయండి ప్లీజ్. ఓకేనా ఫ్రెండ్స్? ఇలా చేయండి. మళ్ళీ ఇంకోసారి నాకు ఈ వీడియో సరిగా తీయడానికి రావట్లేదు. నెక్స్ట్ టైం మంచిగా అన్నీ నేర్చుకొని మంచిగా చేస్తానండి. అన్నీ క్లియర్గా అన్నీ ఒక్కొక్కటి ఏమేమి కావాలి పదార్థాలు అన్నీ చూపించుకుంటూ తీస్తానండి. ఓకేనా ఫ్రెండ్స్? ఇక్కడ ఆంధ్ర సైడ్ అయితే పోలింగ్ జరుగుతుంది కదండి. ఓటు మన హక్కు అండి. ఆంధ్ర సైడు ఓట్లు జరుగుతున్నాయి కదండి, పోలింగ్ జరుగుతుంది కదండి. ఓటు మన హక్కు అండి. అందరం ఓటు వేసి మన ఓటు హక్కును ఉపయోగించుకుందామండి. ఓకేనా? మాది కూడా కర్నూలే అండి. కర్నూలుకు వెళ్ళాము అండి. అసలు అయితే మా ఆయన పైన డిపెండ్ ఉందండి. పని లేదంటే పోతామండి. కంపల్సరీ అయితే ఓటు వేయాలని ఉందండి. ఏమో మా ఆయన వేరే ఏమంటారండి, దూరం పోయేది ఉందండి. కంపల్సరీ అంటే అది ఇంపార్టెంట్ పని, అది తెడిచి పెట్టలేము కదండి. చూస్తామండి, ఓటు వేయడానికి పోవాలండి. ఓకేనా? సొరకాయ తురుముంది కదా, ఉడకబెట్టి ఉన్నాము కదండి. ఆ సొరకాయ తురుము వేసుకోవాలండి. మనము ఫాస్ట్గా అయిపోతుందండి. స్వీట్ కూడా ఎక్కువ పట్టదండి. దీంట్లో అన్నీ స్వీట్ ఐటమే, పాలే కదండి, స్వీట్ ఐటమే కదా, ఎక్కువ పట్టదండి. స్వీట్ కూడా ఎక్కువ పట్టదండి, తక్కువ పడుతుంది. ఓకేనా? కొంచెం ఉడికిన తర్వాత కాజు బాదం పేస్ట్ ఉంటుంది కదండి, అది వేసుకుందామండి.
దీంట్లో కాజు బాదం పేస్ట్ వేసుకున్నామండి. ఇలా చిక్కబడింది. చాలా టైం పడుతుందండి, ఇది కొంచెం. ఓకేనా, ఇప్పుడు చిక్కబడింది చూసారా. కాజు బాదం పేస్ట్ వేసిన తర్వాత చిక్కబడింది. దీంట్లో బాస్మతి రైస్ వేసినాము, కాజు బాదం పేస్ట్ వేసినాము, తర్వాత సొరకాయ తురుము వేసుకున్నామండి. ఓకేనా, ఇలా అయింది. దీంట్లో ఖోయ వేసుకుందామండి. ఇప్పుడు ఒక్క పొంగు వచ్చిన తర్వాత ఖోయ వేసుకుందామండి. ఇది ఖోయా ఉంది కదండి, ఖోయాలో కొంచెం పాలు వేసుకొని ఇట్లా కలుపుకోవాలండి. జారుడుగా లేకపోతే నీరు ఇట్లా వేసినామంటే ఉండలు కడుతుందండి. అట్లా అనేసి కొంచెం వేసుకొని కలుపుకుందామండి. వేసుకుంటా కలుపుకుందామండి. ఓకేనా, మంచిగా ఫుల్ క్రీమ్ మిల్క్ తీసుకున్నామంటే తొందరగా అవుతుందండి. నేను ఫుల్ క్రీమ్ మిల్క్ తీసుకున్నానండి. ఆరోగ్య ఫుల్ క్రీమ్ మిల్క్ తీసుకున్నానండి. అంటే దీంట్లో గ్రీన్ కలర్ వేసుకోవచ్చండి, వేసుకోకుండా చాలా బాగుంటుందండి. ఇష్టం అండి, న్యాచురల్గా తినొచ్చు. లేదంటే కలర్ వేసుకొని కద్దు ఖీర్ అంటారు కదండి, న్యాచురల్గా కావాలంటే న్యాచురల్గా తినొచ్చు. లేదంటే గ్రీన్ కలర్ వేసుకోవచ్చండి, ఫుడ్ కలర్. కొంచెం లైట్గా ఫుడ్ కలర్ చిక్కబడింది. ఇప్పుడు పోయాల్సినాం కదా, చిక్కబడింది కదండి, చూసారా. ఓకేనా ఫ్రెండ్స్, ఫస్ట్ టైం మా వీడియో చూసినట్టు సబ్స్క్రైబ్ చేయండి ప్లీజ్, సపోర్ట్ చేయండి. టేస్ట్ సరిపడా షుగర్ వేసుకున్నామండి. చూసుకొని కొంచెం ఎంత కావాలో అంత వేసుకున్నామండి. ఎక్కువ పడదండి, ఒక పావు కిలో పడుతుంది. టేస్ట్ చూసి వేసుకుందామండి. మా పిల్లలు చూసారా ఇలా గోడ వేస్తున్నారు. నేను కార్న్ఫ్లోర్ వేయట్లేదండి, ఎందుకంటే ఇది ఆల్రెడీ చిక్కగా ఉందండి. కార్న్ఫ్లోర్ వేసిందంటే ముద్దలాగా అయిపోతుందండి. ఓకేనా, చిక్కగా లేదంటే అప్పుడు కార్న్ఫ్లోర్ వేసుకోవచ్చండి. ఇప్పుడైతే చిక్కగానే ఉందండి, ఫ్రిడ్జ్లో పెట్టామంటే ఇంకా కొంచెం చిక్కగా పెట్టానండి. ఇది వేసి చూసుకొని షుగర్ వేసుకున్నామండి. నైట్లో తింటామండి, ఫ్రిడ్జ్లో పెట్టి వేడిగా తిన్నా చాలా టేస్ట్ ఉంటుందండి. ఫ్రిడ్జ్లో పెట్టి చేస్తున్నాను, చాలా టేస్ట్ ఉంటుంది. కొంచెం చప్పగా ఉందండి, దీంట్లో వేస్తున్నాను షుగర్. ఇంట్లో ఫైనల్గా ఇలాచి పౌడర్ వేసుకొని అయిపోతుందండి. కలర్ వేసుకున్నాము, ఇలాచి పౌడర్ వేసుకున్నాము. నేనైతే బాదం కొంచెం 4-5 కట్ చేసి పెట్టుకున్నానండి. బాదం కూడా వేసుకుంటానండి ఫైనల్గా. మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేయండి. దాంతో మన బెల్ ఐకాన్ని క్లిక్ చేయండి. సరిపోయిందండి, షుగర్ చాలా టేస్ట్గా ఉండాలి, సూపర్ ఉందండి. ఇప్పుడు కొంచెం కలర్ వేసుకున్నామండి, ఫుడ్ కలర్ వేసుకున్నాము. ఇంకా తీసుకుంటారు కూడా చూద్దాం. కొన్ని పాలు తీసుకున్నామండి, వేరే పాలు బస్ ఇన్ని పాలు తీసుకున్నామండి. ఒక స్పూన్ పాలు తీసుకున్నామండి. కొంచెం స్టవ్ ఫ్లేమ్లో పెట్టేద్దామండి. కొంచెం ఒక చిటికెడు తీసుకున్నామండి. ఒక చిటికెడు తీసుకుంటే చాలండి, దీంట్లో ఎక్కువ అవుతుందండి. చిటికెడు వేసుకొని దీంట్లో కలుపుకుందామండి. కలర్ న్యాచురల్గా చాలా బాగుంటుందండి. చాలా ఎక్కువ ఉన్నా అని చాలా బాగుంటుందండి. ఓకేనా,
దీంట్లో లాస్ట్గా ఫైనల్గా ఇలాచి పౌడర్ వేసుకొని అయిపోతుందండి. కుట్ర మీద కనిపించుకోవడం. దీంట్లో ఇలాచి పౌడర్ వేసుకున్నామండి. చూసారా ఇట్లా ఇలా ఉడుకుతుంది, ఇది మంచిగా పొంగు వస్తుందండి. చూసారా, ఇప్పుడు మనం బాదం కట్ చేసుకుంటున్నాం కదండి.